喜ばれる賛美です。 옆에 분에게 우리 메리 크리스마스 인사합시다. では 메리 隣の 크리스마스. 方と挨拶しましょう。メリークリスマス。 예수는 그리스도십니다. そしてイエスはキリストです。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 그리스도를 믿는 당신은 최고의 축복을 받은 사람입니다. キリストを信じるあなたは最高に祝福されました。 크리스마스란 말은 그리스도께 예배드린다는 뜻입니다. クリスマスというのはキリストに礼拝するという意味です。 전 세계는 대부분이 한 1개월, 2개월 그렇게 크리스마스 트리를 달고 이게 많은 사람들이 이게 그런 축제 분야에 있습니다. 今全世界がもうクリスマスの1ヶ月前からあるいは2ヶ月前からクリスマスを待ちわびてそしてみんなでお祝いするムードになります。 매년마다 1개월, 2개월 그렇게 하는 이유가 뭡니까? 毎年1ヶ月も2ヶ月も前からクリスマスを待ちわびる理由は何でしょうか。 진짜 전 세계 인류의 참 왕이기 때문에 그렇습니다. キリストが全人類の誠の王だからです。 예를 들어서 일본의 왕의 생일날 쉬면서 축제를 이런 축하를 하죠. 例えば日本の王は天皇ですから天皇誕生日には休日になってお祝いをします。 또 집안의 가장 어른이 아버지라면은 어른의 생일날 온 가족이 축하를 하죠. また家族で一番目上の人、例えばお父さんだったらお父さんの誕生日には家族全員がお祝いをするでしょう。 근데 전 세계 사람들이 다 축하하는 이유가 뭡니까? そしてこの方の誕生日を全世界中の人がお祝いする理由は何でしょう 참 か。 왕이란 뜻이에요. その方が誠の王だという意味です。 그리스도란 뜻은 참 왕이다. キリストとは誠の王である。 그걸 잘 알지 못하고 크리스마스를 맞이해도 의미가 없습니다. このことがよくわからないままクリスマスを迎えてもあまり意味がありません。 지금 갈수록 사람들은요 육신적으로는 편리해지고 좋은 게 많은데 정신적으로 마음적으로는 고통이 자꾸 더 많아지는 시대가 되고 있습니다. 今時間が経つほど便利になって科学は発達しているのに心と精神は苦しくなる、そういう時代になっています。 정신적으로 어려움 고통스러운 사람들이 굉장히 많이 있어요. 精神疾患で苦しんでいる人が非常に多いです。 앞으로 10년, 20년 후에는요 90% 이상이 전 세계 사람들이 정신적으로 고통당하는 시대가 옵니다. この先10年後、20年後には全世界中の 90% が精神疾患に苦しむ時代になると言われています。 육신적으로는 정말 편안한데 肉的には満たされていて便利です。 더 정신 문제는 더 심해집니다. なのに精神疾患はもっとひどくなっています。 유럽 같은 데는요 마약이 그냥 일반적이에요. ヨーロッパの場合は薬物が一般的になっています。 그게 그런 마리아나 카나다 같은 나라도 마리아나 같은 피는 거 이제 뭐 대마초 피는 거 아무것도 아니에요. カナダの場合はマリファナをするということはもう大して問題視もされません。当たり前のことだと思われます。 일반적으로 팔고 있어요. また一般的に販売されています。 왜냐면 너무나 많이 하니까. なぜならとてもありふれているからです。 갈수록 다 그렇게 됩니다. 時代が経つほどみんなそうなっていく 근데 でしょう。 사람들이요 좋은 직장을 가졌는데도 마음이 힘들고 정신이 힘드니까 그런 걸 할 수밖에 없어요. 人々が肉的には満たされていても心が精神が苦しいのでそういう薬物に頼らざるを得ないわけです。 알코올 중독되는 것은 뭐 당연하고. アルコール依存症はもう当たり前の時代です。 정말 어느 정도 유명한 성공했는데도 자살하는 사람도 있어요. またあの人は成功者だと思われている人が自殺するケースもあります。 왜 그럴까요? なぜでしょうか。 육신은 멀쩡한데만 영이 마귀에게 종이 되어 있기 때문에 그렇습니다. 肉は問題ないのですがその霊がサタンの奴隷になっているからです。 성경은 인간이 지금 마귀의 종이 됐다 이렇게 말합니다. 聖書は今人間がサタンの奴隷になっていると言っています。 하나님 말씀입니다. 神様の御言葉です。 인간만 하나님이 특별한 존재로 만들어졌습니다. 人間だけが神様にとって特別な存在として作られました。 그걸 하나님의 형상이라고 합니다. これを神の形と言います。 하나님의 마음을 알고 하나님의 존재를 알도록 만들어주셨습니다. 人間だけが神様という存在が分かってまた神様の御心が分かるように作られました。 하나님과 대화를 할 수 있는 하나님과 하나님과 대화할 수 있도록 만들어주셨어요. 会話をすることができる、神様と話すことができるそのような存在として作られました。
다른 동물은 그런 기능이 없습니다. 他の動物にはそのような働きがありません。 침팬진 원숭이 가서 절대 그거 못해요. どんなチンパンジーもどんな猿もそんなことはできません。 하나님 형상이 없습니다. 神の形がないからです。 인간에게만 그 하나님 형상이 있어요. 人間だけに神の形があります。 하나님의 마음이 무엇인지 神様の心がどうなのか、 하나님 존재가 알도록. 神様という存在がわかる。 그래서 인간에게만 모든 많은 엄청난 축복을 다 주셨어요. そんな人間に神様はたくさんの祝福を与えてください 무엇보다 まし 참 た。 행복, 참 진짜 행복을 주셨어요. 本当の誠の祝福、誠の幸せをくださいました。 그리고 하나님께서 그 축복을 계속 누리기 위해서는 한 가지만 지켜라. そして神様はこの祝福を維持するためにはたった一つだけを守りなさ 이게 い。 선악을 알게 하는 나무를 따먹지 마라. それが善悪の木の実を取って食べてはならないということです。 그 약속을 주신 목적이 있습니다. この約束をしたことには目的があります。 우주를 만들기 전에 인간을 만들기 전에 먼저 하나님은 천사들을 만들었습니다. 天地と人間が創造される前に神様は先に天使を創造していました。 그래서 천사들은 뭐냐? 하나님의 뜻을 이루고 하나님께 예배드리고 찬양하는 것이 천사들의 목적입니다. この天使の目的というのは神様の御心を知って、そしてその御心を叶える、神様に礼拝で栄光を捧げる、これが天使の目的です。 천사들도 물론 죽지도 않고 영원히 사는 존재예요. 天使たちは霊的な存在で寿命もありませんし、永遠に生きる存在です。 하나님은 아닌데 하나님처럼 그런 굉장히 능력이 있어요. 神様ではないんですが、神様と近い力があります。 그렇게 천사들을 만들었어요. そのような存在として天使は作られました。 그런데 일부 천사가 지가 하나님 되려고 하나님 자리를 탐했습니다. ですが一部の天使が自分が神様になりたいと神様の座を狙いました。 아니 천사가 하나님이 되려고 했단 말이죠. 天使の分際で神様になろうとしたわけです。 하나님을 위해서 만들어진 존재가 天使という神様のために作られた存在だったのに、 그게 마귀입니다. それがサタンです。 원래 천사였는데 마귀가 됐단 말이죠. 本来は天使でしたが、このことによってサタンになりました。 스스로 마귀가 됐어요. 自分からサタンになりました。 그래서 하나님은 마귀를 추천했습니다. 神様はサタンを追放しました。 사탄이라는 존재가 있단 말이에요. サタンという存在が地上に存在していたわけです。 하나님의 뜻을 뭐든지 여기 반대로 하나님의 계획을 다 파괴시키려고 하는 존재가 사탄이에요. このサタンというのは神様の御心、神様の願いは何でも全部壊そう、全部正反対のことをさせようというのがこのサタンです。 하나님이 가장 기뻐한 것을 가장 안 되도록 하나님의 마음이 아프도록 하게 하는 게 사탄입니다. 神様が喜ばれることを一番できないようにする、神様の心を一番悲しませる、これがサタンのすることです。 하나님께서 만물을 창조하셨습니다. 神様は万物を創造されました。 만물 창조하고도 좋다, 참 좋다 이 정도로만 말했어요. 万物を創造されてその出来栄えを見ても良しとされたという程度のコメントだけでした。 근데 사람을 만들고는요 하나님이 너무 좋다, 참 좋다 이렇게 말했어요. ですが人間を創造された後はその人間を見て他とは違うことを言われました。非常に良かったと言われるわけです。 하나님은요 우주 만물 다 합층보다도 사람이 더 좋은 거예요. つまり神様は宇宙万物すべて合わせたよりも人間の方を好ましく思われたわけです。 하나님과 하면 그래요. 우리 인간이 제일 좋은 거예요. 神様の視線はいつもそうです。私たち人間が一番いいんです。 그래서 인간이 모든 복을 다 받도록 그게 기뻐하신 거예요 하나님이. そして私たち人間が祝福されて幸せであること、神様はこれを一番願っておられます。 근데 반대로 마귀는 야 인간이 불행하게 되고 인간이 이 불행하게 되는 것이 마귀의 소원이에요. ですがサタン、悪魔は逆です。人間が不幸になること、人間が滅びること、これがサタンの願いです。 인간이 하나님과 교제하고 하나님과 말하고 하나님과 대화하고 하나님의 뜻을 알도록 만드는데 반대로 자기처럼 하나님과 반대되는 쪽으로 가게 만드는 것이 이 마귀의 소원이에요. 人間は神様を知って神様と交わりをして神様の御心が分かる、それが人間の創造目的だったんですが、それとは正反対のことをさせるわけです。 하나님의 뜻과 목적을 다 반대로 하려고 하는 존재가 마귀란 말이죠. 神様の御心と目的を全部正反対にしようとするのが悪魔サタンです。 그래서 마귀의 말을 듣지 말라 이 말이죠. だから神様はサタンの言うことは聞くなと言われました。 마귀가 없다면 그런 말로 하지 않았어요. もしサタンがいなかったらわざわざこんなことを言う必要もなかったでしょう。 그 선악을 따먹지 말 말은 너 마귀 말 들으면 넌 죽는다. 創世記で言われた善悪の木の実を取って食べてはならないというのは悪魔の言うことを聞いてはいけないという意味です。 너는 내 말을 믿어야 あな 한다. たは私の言葉を聞いて信じなさい。 아무것도 안 믿는 짐승이라면은 그런 말 하지도 않아요. もし何も信じないような獣だったらこういうことを言う必要もありませんでした。
인간만 믿어지는 で 존재예요. すが人間だけが何かを聞いて信じる存在なわけ 하나님을 です。 믿을 것인가 마귀를 믿을 것인가. そこで神様を信じるのかサタンを信じるのか 그걸 선택해라 이 말이죠. そこを選ぶ必要が出てくるわけです。 마귀를 선택하면 너는 멸망이고 そこで悪魔を選ぶとあなたは滅びる。 내 말 들으면 너는 영원한 축복이 있다. だから私の言葉を聞けばあなたには永遠な祝福がある。 그 약속을 주셨단 こ 말이죠. の約束を提示されたわけです。 근데 이 아담과 하와가 마귀 말을 들어버렸어요. ですがアダムとエバがサタンの言うことを聞いてしまいま 이 した。 사탄이 뭐라고 하냐면 이걸 먹으면은 너 죽지 않는다. サタンは何と言ったでしょうか。善悪の木の実を食べても決して死なない。 죽지 않을 뿐 아니라 너도 네가 하나님이 된다. 決して死なないだけではなく、取って食べるその時あなたが神のようになる。 이 말을 듣는 순간 완전히 생각이 바뀌어 버렸어요. この話を聞いた瞬間、完全に心が傾いてしまいました。 마귀 말을 들었어요. 悪魔の言うことを聞きまし 그걸 た。 다 먹었어요. そして取って食べました。 마귀의 종이 되고 말았습니다. 結果、悪魔の奴隷になってしまいました。 모든 것이 다 없어졌어요. すべてをなくしてしまいました。 하나님 형상도 없어지고 神様の形もなくなり、 또 모든 축복도 없어지고 あらゆる祝福もなくなり、 가장 복을 받았던 인간이 가장 비참해졌습니다. 一番祝福されていた人間が一番惨めな存在になりました。 그게 인생입니다. これが人生です。 마귀의 종이 됐단 말이에요. 悪魔の奴隷の人生です。 왜 인간이 불행하냐? どうして人間は不幸なんでしょうか。 마귀의 종이 됐단 말이에요. 悪魔の奴隷だからです。 아니 나는 마귀 종 아니에요 하는 사람 많아요. いや、私は悪魔の奴隷なんかじゃありません。そういう人もいます。 아담이 마귀의 종이 됐단 말이죠. ですが、初めの人間、アダムがサタンの奴隷でした。 아담은 마귀의 종이었단 말이죠. アダムがサタンの奴隷でした。 근데 문제는 이 모든 인간은 아담의 를 통해서 태어났습니다. そこで問題は、全人類がアダムから生まれているということです。 나는 우리 아버지 보기 싫습니다 하는 사람도 있어요. 例えば、もう自分は自分のお父さんが大嫌いだという人もいるでしょう。 근데 성은 자기 아버지 성이에요. でもどんなに父親が嫌いでも自分の名字は父親の名字です。 그거 어쩔 수 없어요. それは仕方がありません。 김씨라는 집안에 태어난 아이는 100명이 태어나도 김씨예요. 鈴木家で生まれた人は100人子供が生まれてもみんな鈴木なわけです。 인간은 아담의 마귀의 종이 된 아담의 자손이란 말이죠. 人間というのはアダムの子孫から生まれたサタンの奴隷です。 아니 노예가 노예 또 결혼해가지고 노예 나면은 노예가 됩니까 왕이 됩니까? 奴隷と奴隷が結婚して子供が生まれました。ではその子供は奴隷ですか、それとも王様ですか。 노예란 말이죠. 奴隷なんです。 인간이 노예란 말이죠. だから全人 인간은 類 마귀의 が 노예란 말이죠. 同じようにサタンの奴隷です。 자 거기까지도 이해가 안 된다면 하나 더 증명을 하겠습니다. これでも分からなければもう一つ証明しましょう。 인간이 얼마만큼 마귀 노예 생활하는 걸 제가 설명하겠습니다. 人間がどれほどサタンの奴隷であるか説明できます。 마귀의 노예란 증거로 우상을 섬깁니다. 人間はサタンの奴隷だという証拠として人間は偶像崇拝しています。 어느 나라든지 우상이 있어요. どの国にも偶像があります。 근데 우상이 다 달라요. 나라마다 달라요. そして国ごとにそれぞれ違う偶像があります。 그러면서 자기는 그게 참 하나님이라고 그래요. そしてそれぞれの偶像をそれぞれの神様だと思っています。 하나님 같을 텐데 나라마다 다르고 지역마다 다르단 말이죠. 本当の神様ならば全世界共通のはずなのに地域ごとに国ごとに全然違う神様が存在するわけです。 또 놀라운 것은요. 분명한 것은요. 그 우상마다 다 뱀과 뱀 그림이 있든지 용 그림이 있어요. けれども間違いないことは全部違う偶像であるはずなのにみんな共通点として蛇や竜がいるということです。 성경은 뱀, 용을 마귀라고 했어요. そして聖書は蛇や竜は悪魔であると言っています。 왜 형상은 다른데 용 그림 있고 뱀은 똑같냐 이 말이죠. それぞれ形は違うのにどうしてみんな同じく竜で同じく蛇なんでしょうか。 마귀 종이니까 마귀를 섬기는 거예요. サタンの奴隷だからサタンを拝んでいるわけ 자, です。 그 결과로 정신 문제가 오는 거예요. その結果精神疾患が来ています。 정말 마귀를 열심히 섬기면요. 우상을 열심히 섬기면요. 반드시 귀신이 들어갑니다. 本当に一生懸命偶像崇拝するとつまりサタンを拝むと悪霊が働きます。 여러분 주위 사람들 보세요. 정말 열심히 우상을 섬기면 반드시 그 사람이든지 그다음에 자녀 중에 집안 식구 중에 누가 귀신이 들어가요. 皆さん周りを見てください。本当に一生懸命偶像崇拝している人は本人かあるいは家族の誰かが精神疾患を患っています。 제가 옛날에 요양선을 탔는데 그 주방 요리사가 크리스찬이에요. 그래서 당신은 어떤 기회로 크리스찬이 됐습니까? 내가 질문했어요. 昔私は外洋船に乗っていたんですが、その船の中での調理師がクリスチャンでした。その調理師にどういうきっかけでクリスチャンになったんですかと聞きました。 형님이 베트남 전쟁에 월남 전쟁에 군인으로 갔대요. そうしたら兄がベトナム戦争に出兵したと。 결혼해가지고 갔다는 거예요. そしてそのベトナムで結婚して帰ってきた。
아니 결혼해가지고 베트남 전쟁을 すみ 갔답니다. ません、結婚した後だったんですが、兵士として捕らえてベトナム戦争に出兵しました。 그러니까 그 부인이 그 세댁이 얼마만큼 불안하겠어요. 자기 남편이 혹시 죽을지도 모르잖아요. ですから国に残された妻はとても不安なわけです。自分の夫が戦争で死んでしまうかもしれない。 그러니까 할 수 있는 것을 비는 것이죠. それで妻ができるのは神頼みしかないわけで 이게 す。 물 떠놓고 정말 저녁마다 달님한테 달한테 하나님 달님 내 남편 지켜주세요. 진짜 중심 담아서 진심으로 기도했어요. ですから毎晩水を汲んでお月様に向かってお月様私の夫を守ってくださいと本気で毎晩祈りました。 그런데 어느 날 갑자기 이상해진 거예요. そうしたらある日おかしくなったんです。 어디 갔다 온다는데요. 아주 먼 길인데도 몇 시간 걸릴 곳을 거기 갔다 왔다는 거예요. どこか出かけてきたというんですが、彼女が行っているその場所はもう歩くともう何時間もかかるような遠い場所なのに、もうついさっき行ってきたと、そのような短い時間で行ってきたというんです。 거기 갈 이유도 없는데 갔다 오는 거예요. しかも特に行くような理由はないはずなのに、いや行ってきたんだと。 그게 한두 번 두 번이니까 이거 이상하다 보니까 생각한 거예요. 귀신이 들어간 거예요. それが1、2度ではなく何度も続くので、周りもおかしく思い始めたんですが、彼女に悪霊がついていたわけ 그래서 です。 들은 말은 있어서 교회 다니는 사람, 교회에다가 얘기해서 교회 다니는 사람이 와서 찬송 부르면 귀신 나간다는 말은 들어서 교회한테 얘기해가지고 교회 사람들이 와서 찬송을 불렀답니다. そこで周りの人たちが教会の人が来て賛美を歌うと悪霊が出ていくという噂を聞いて、教会の人を家に招きました。そして教会の人たちが彼女の家で賛美をしたそうです。 그 여자 자기 그 형님의 부인을 주변에 성도들이 앉아서 찬송 부르니까 한참 찬송 부르는 귀신이 떠나더래요. そして周りを生徒たちが囲んでしばらく賛美をしていたら悪霊が出ていったんだそうです。 그러니까 가족 식구들이 다 믿을 수밖에 없지 않아요? だからその姿を見た家族全員がもう信じるしかないわけです。 진짜 예수님이 하나님이구나. あ、本当にイエス様が神様なんだ。 정말 귀신을 쫓아내는 분이구나. 本当に悪霊を追い出す力があるんだ。 그래서 다 크리스찬이 됐다는 거예요. それでその一家全員がクリスチャンになったそうです。 유상 숭배하면 반드시 귀신 自分 들어갑니다. もそうやって救われたんだと、このように偶像崇拝をすると必ず悪霊が入ります。 물론 질병에 의해서 병도 있지만은요 귀신이 들어가서 온 병도 너무 많습니다. もちろん疾患としての病もあるんですが、悪霊による病も非常にたくさんあります。 귀신이 역사하면 가정 문제가 엄청나게 일어납니다. そして悪霊が働くととても家庭問題がたくさん起きます。 내 자녀가요 내 마음대로 안 들도록 심각한 문제가 와요. もう自分の子供が全く言うことを聞かない、それくらいに深刻な問題が来ます。 마귀라는 존재는 귀신한 존재는 어떻게든 인간이 불행하게 되고 철두철미하게 파괴되기를 원하는 존재입니다. なぜなら悪魔というのはどうにかしてでも徹底的に人間を滅ぼしたい、壊したいと思うのがサタンだからで 그걸 す。 전혀 모르고 살아요. でもそのサタンの存在を全く知らずに生きています。 그리고 죽는 날이 옵니다. いつか死ぬ日が来ます。 죽을 때요 다들 두렵다고 해요. そして死を前にして誰もが怖いと言います。 어떤 검은 존재가 자기를 데려왔다고 그래요. 何か黒いものが自分を連れて行こうとしている。 그 누굽니까? 귀신이에요. それは何でしょうか。悪霊であるわけです。 귀신이 데려오는 거예요. 悪霊が連れに来るわけです。 어디로? 지옥으로. どこに連れて行くんですか。地獄です。 죽어도 끝이 없는 거예요. しかし死んでも終わりではありません。 또 그 귀신이 또 그 집을 그 자녀들을 또 괴롭히는 겁니다. その悪霊がその子供たちを、その子孫たちをまた苦しめるわけです。 이것을 몰라서는 안 돼요. これを知らないでいてはいけません。 일본에는 가장 귀신이 활동하기 딱 좋은 환경이 일본입니다. 本当に日本というのはサタンが一番活動しやすい国です。 뭐든지 하나님이라고 하니까 なぜなら何でも神様だと思って信じるでしょう。 얼마나 귀신이 놀기 좋겠습니까? どんなにサタンが働きやすいでしょうか。 뭐든지 귀신 하나님이라고 何で 하니까 も神様だと拝む。 뭐든지 그냥 다 신이라고 믿으니까 何でも神々だと思っています。 가장 놀기 좋은 나라가 일본이에요. 一番サタンが遊びやすい国が日本です。 가장 지역마다 그 지역마다 우상이 많습니다. 地域ごとにたくさんの偶像があります。 또 아니면은 나는 아무것도 안 믿는다는 사람도 있어요. いや、私は何も信じていないという人もいるでしょう。 자기가 하나님이라고 그래요. そのような人は自分を信じていま 또 す。 돈이 하나님이에요. 自分を神だと思ったり、 또 あるいはお金を神だと思ったり、 일이 하나님이에요. あるいは仕事が神様です。 자식이 하나님이에요. また子供が神様です。 그것도 문제입니다. これも問題がきます。 그래서 정말 자살할 수밖에 없어요. だから結果自殺するまでするしかないような問 고통이 올 題が 수밖에 없어요. 苦しみが来るしかありませ 근데 ん。 문제는 마귀가 귀신이 그랬다는 걸 전혀 모르고 산단 で 말이죠. も問題は彼らがその源源がサタンだということを全く知らないということです。 자, 이런 현상을 보면서 하나님은 얼마나 마음이 아프겠어요. このような姿を見て神様はどんなに胸が痛いでしょうか。 마귀는요 너무 기뻐서 산채하고 있어요. サタンは大喜びで
今もうお祝いをしています。 하나님의 목적과 전혀 반대로 됐기 때문에 너무 일본을 보면서 일본 사람들을 보면서 우리를 보면서 박수치고 있다니까. 神様の御心とは正反対のありさまになっているので、日本を見てよくやったと拍手を叩いているわけです。 내가 뜻대로 됐다. やった、自分の思い通りになった。 야, 저 박수치고 있는 거예요, 이놈들이. もう今手を叩いて喜んでいるわけです。 하나님은 너무너무 마음이 아파요. 神様はとても胸を痛めています。 하나님의 이 인간을 만든 목적이 그건 아닌단 말이에요. 神様が人間を作ったのはこんな目に合わせるためではないの 이렇게 に、 살도록 만들지 않았단 こん 말이죠. な生き方をさせるためではないのに、 이렇게 만들지 않았단 말이죠. そのために作ったわけではないわけです。 그래서 인간을 탓할 수도 없어요. だから人間を責めることもできません。 하나님은 인간을 탓하지 않습니다. 神様は人間を責めませんでした。 먼저 마귀를 탓합니다. まず悪魔を責めます。 이 마귀를 깨트리는 것이 하나님의 소원 중에 소원이에요. そして悪魔に敵意を燃やされ、この悪魔を踏み砕くことが神様の願いの中の願いです。 그래서 하나님이 성경을 주신 것입니다. だから神様は聖書をくださいました。 마귀를 쳐부수고 마귀를 깨트리고 마귀 속에서 건지시겠다. 悪魔の頭を踏み砕いて、悪魔の仕業を打ち壊して、悪魔の手から私たちを救い出すためです。 그러기 위해서 그리스도를 보내주시겠다. そのためにキリストを使わします。 그러기 위해서 메시아 그리스도를 이 땅에 そのた 보내주시겠다. めにメシアキリストを使わします。 자기 아들을 하나밖에 없는 아들을 그리스도를 보내주시겠다. ご自分の一人子をキリストとして使わします。 근데 그럼 누가 그리스도인지를 모르잖아요. でも誰がキリストなのか分かりません。 갑자기 나타나서 내가 그리스도다. いきなり何でもない人が現れて、自分がキリストだと自称す 나를 ること 믿어라 ができるわけです。自分がキリストだから私を信じなさいと。 그러면 안 돼요. でもそういうことが起きてはいけないので、 아무도 그리스도는 될 수 없어요. 誰もキリストの働きはできませんので、 하나님 아들만 될 수 있어요. 神様の御子だけがすることができます。 그래서 약속을 어떻게 해주셨냐? だから詳しく約束されました。 창세 3장 15절. 創世記3章15節、 내가 너로 여자와 원수가 되게 하고 私はお前と女との間に、 너의 후손과 여자의 후손이 서로 원수가 되게 하리니 またお前の子孫と女の子孫との間に敵意を置く。 여자의 후손은 네 머리통을 깨뜨릴 것이고 彼はお前の頭を踏み砕き、 너는 그의 발꿈치를 상하게 할 것이다. お前は彼のかかとに噛みつく。 그리스도가 여자의 후손으로 오시겠다는 つ 것이죠. まりキリストは女の子孫として来られるということを約束されたわけです。 그게 복음입니다. これが福音です。 그 말씀을 기록하려고 성경을 기록했어요. これを書くために聖書は書かれました。 여자의 후손을 보내주시겠다. 女の子孫を使わします。 마귀의 머리를 깨뜨리기 위해서 そしてサタンの頭を踏み砕くために、 인간을 구원하기 위해서 人間を救うために、 인간을 탓하지 않아요. 人間を責めませんでした。 이 마귀를 멸하시려고 このサタンを責めてサタンを滅ぼすために、 하나님은 이 사단에 대한 적대감과 미움이 넘치는 거죠. 神様はもう敵意を燃やされているわけです。 자기 뜻대로 다 자기 뜻을 다 방해했기 때문에 なぜなら自分の御心を全部妨げて正反対のことをするので、 이 마귀를 멸하시겠다. そしてこの悪魔を滅ぼします。 근데 여자의 후손이 누구냐? ではこの女の子孫はまた何でしょう 그게 か。 무슨 말인가? 女の子孫とはどういう意味でしょうか。 이제 그게 성경은요 점진적으로 그것을 분명하게 기록해 줍니다. 聖書は全身的啓示と言われて、最初はぼんやりと書かれていたことがどんどん具体的に描写されていきます。 예수님이 오시기 전 기원전 700년경에 イエス様が来られる前、紀元前700年頃に 선지자 이사야를 통해서 분명히 다시 말씀합니다. 大預言者であったイザヤを通して神様は再び言われました。 그러므로 주께서 친히 징조를 너희에게 주실 것이라. 보라 처녀가 잉태하여 아들을 낳을 것이요 그의 이름을 임마누엘이라 하리라. それゆえ主自らあなた方に一つの印を与えられる。見よ、処女が身ごもっている。そして男の子を産み、その名をインマヌエルと名付ける。 처녀가 아이를 낳겠다. 処女が身ごもって男の子を産む。 아니, 처녀도 애기 낳아요. 処女が男の子を産みます。 근데 실은 보면 남자 있어요. でも実際 결혼만 안 했다 뿐이지 남자가 있었어요. 処女だと言いながらも子供が生まれることがあります。まだ未婚だと言いながら実は男性との付き合いがあったりするわけです。 여기서 처녀란 말은 정말 남자 で 없이 もここで言っている処女というのは本当に男なしで、 남자 없이 애기가 태어난다 이거죠. 本当に男なしで子供を産むということです。 그러니까 그런 수가 있냐? 그럴 수가 있도록 한다는 거죠. そんなことがありえるか、そうなるようにすると言われるわけです。 그런 사람만이 그리스도가 될 수 있어요. そしてこの条件を満たした人だけがキリストになり得るんだと。 그래서 그 약속이 성취된 것이 2000년 전이에요. この約束がいよいよ成し遂げられたのがこれから2000年前です。 마태복음 1장 18절입니다. マタイ1章18節です。 말씀을 보겠습니다. 見ていきましょう。
예수 그리스도의 낳으심은 이러하니라 그의 어머니 마리아가 요셉과 약혼하고 동거하기 전에 성령으로 잉태된 것이 나타났더니 イエス・キリストの誕生は次のようであった。その母マリアはヨセフの妻と決まっていたが、二人がまだ一緒にならないうちに聖霊によって身重になったことが分かった。 성령으로 잉태됐다는 거죠. 聖霊によって身ごもったわけです。 하나님이 사람으로 오셨다는 말이죠. つまり神様が人として来られたということです。 그게 성령으로 잉태된 것이고 처녀가 아들 낳는다는 これ 말이죠. が処女が男の子を産むということであり、聖霊で身ごもったという意味です。 왜 처녀가 낳아야 하냐? どうして処女から生まれないとい 왜 けないの 성령으로 か。 잉태하느냐? どうして聖霊で身ごもらないといけないのか。 아담의 후손은요, 다 아담의 후손은 노예이기 때문에 사단의 노예이기 때문에 이 구세주가 될 수가 없어요. アダムの子孫は全員がサタンの奴隷なので救い主になれません。 마귀의 노예가 어떻게 마귀를 이길 수가 있겠어요? 悪魔の奴隷がどうやって悪魔に勝てるでしょうか。 그러니까 인간이 만든 종교는 다 안 되는 거죠. ですから人間が作った宗教は全部ダメです。 그래서 하나님의 아들이 오시는 거예요. ですから神の御子が自ら来られま 아담의 した。 후손이 아닌 여자의 후손으로. アダムの子孫ではない女の子孫として来られまし 그래서 た。 하나님의 성령으로 오시는 것이에요. そのために神様が聖霊として身ごもられてこの世に来られたわけです。 자, 여기까지는 알겠죠. ここまでは理解できたと思います。 그러면 정말 마리아가 그렇게 임신했는지를 이제 증명을 해야죠. ではここで言っていることが本当なのかを証明しないといけません。 누가 증명할 수가 있겠어요? 誰が証明できるでしょうか。マリアが聖霊で身ごもったと。 그건 본인이 알죠, 가장. それは本人が一番よく分かっています。 임신은 여자가 가장 알잖아요. 身ごもっている当の本人が一番よく分かるわけです。 남자 없이 임신됐다는 것은. 男なしで身ごもったということを。 그러니까 마리아가 제일 잘 믿었어요. ですからマリアの信仰が一番強かったです。 또 마리아의 여동생도 잘 믿었어요. そしてマリアの妹もよく信じました。 더 놀라운 것은 그 남편이 더 잘 믿었어요. そして驚くべきことに夫のヨセフもよく信じました。 요셉은 처음에는요, 자기 그 약혼녀가 임신됐다는 사실을 알고는 진짜 화가 났죠. ヨセフは最初自分の婚約者が身ごもったという話を聞いてもう腹を立てたわけです。 근데 그러나 이 사람은 사람이 좋아가지고 그냥 다른 사람한테 말하면은 마리아는 이제 돌로 맞아 죽습니다. けれども彼は善良な人でした。もしこの事実を言いふらしてしまうと彼女は貫通の罪で石投げで殺されてしまいます。 근데 조용히 그냥 끝내려고 했는데 꿈에 천사가 나타나서 20절에 보니까 이 일을 생각할 때 주의 사자가 현명하여 이르되 다윗의 자손 요셉아 내 아내 마리아 데려오기를 무서워하지 말라 그에게 잉태된 자는 성령으로 된 것이니라. ですから誰にも言わないで静かに別れようと思ったんですが、20節、彼がこのことを思い巡らしていた時、主の使いが夢に現れていった。ダビデの子ヨセフ、恐れないであなたの妻マリアを迎えなさい。その胎に宿っているものは聖霊によるのです。 요셉이 제일 잘 믿었다니까. ヨセフも信じました。 또 놀라운 것은 둘이 요셉 이제 예수님이 태어난 뒤에 둘이 결혼해서 이게 난 아이들이 야곱입니다. そしてイエス様が生まれた後にマリアとヨセフの間で生まれたのがヤコブというものです。 그 야곱이 제일 잘 믿었어요. このヤコブも一番よく信じていました。 더 놀라운 것은요. 예수님은 그 약속하신 대로 부활하셨어요. そしてイエス様は約束された通りに復活しました。 누가 사람 죽으면 끝나는데 부활할 수가 있겠습니까? 人間は死んだら終わりです。どうやって復活できますか。 성령으로 잉태됐다는 증거예요. ですがイエス様は復活しました。これが聖霊によって身ごもられた方だという 그 証拠です。 부활을 본 500여 명들이 생명 걸고 그 부활을 말했습니다. そしてこの復活を目撃した500人は命がけで復活を述べ伝えました。 아 그래도 나는 잘 모르겠다. いやそれでもよくわからない、信じられない。 그러면 예수 그리스도 이름을 불러보세요. だったらイエス様の名前を呼んでみてください。 귀신 들어간 사람한테 예수 그리스도 이름 불러보세요. 悪霊に疲れた人の前でイエス様の名前を呼んでみてください。 체험을 해보시라니까. 体験してみてほしいです。 예수 그리스도 부르면 벌벌 떱니다. イエス様の皆の前で悪霊は完全に震え上がります。 오사카 사마 이름 불러도 아무것도 반응이 없어요. お釈迦様の名前を呼んでも何の反応もないでしょう。 어떤 면에서는 바지 죽어요. ある意味逆に返り討ちにあってしまいます。 근데 예수 그리스도 이름 부르면 벌벌 떱니다. ですがイエス様の皆の前では完全に震え上がります。 야, 그럴 것도 없고 여러분 예수 믿는 사람, 여러분이 믿었기 때문에 귀신 들린 사람 그 무당한테 가보세요. 벌벌 떠요. また皆さん自身がすでにキリストを信じているので、皆さんが例えば霊媒師とか悪霊に疲れた人の前に行くだけでも相手は震え上がります。 이거 안다고요. 왜 십자가 달린 사람이 왜 왔냐고 그래요. 相手が気づくわけです。あなたの中には十字架があるのにどうしてここに来たんだと。 이거 가운 입고 가지 말고 그냥 가라니까. この十字架のガウンは着ないでそのまま行ってください。 십자가 목걸이도 떼어놓고 가보라니까. 十字架のネックレスとかつけてる必要もありません。 자기 눈에는 십자가 보인다고 그래요. でもその霊媒師たちの目には私たちには十字架が見えるわけです。 그냥 가라고 그래요. そしてもう帰ってくれと 벌벌 떤다니까. 震え上がります。
체험을 해보라니까요. 体験してみてください。 그게 아니라 정말 예수가 사탄의 머리통을 깨신 분이라고 믿고 내가 기도 한번 해보세요. そして本当にイエス様がサタンを踏み砕いた王であることを信じて祈ってください。 어떤 변화가 일어나는지. どんな変化と宮座が起きるか。 어떤 사람은 알코올 중독이 돼가지고 정말 고통스러운 삶을 사는 ある 사람이 人は本当にアルコール依存症に苦しんでいました。 예수님 그 사탄을 머리를 깨뜨린 예수님을 내 믿고 나서 기도하니까요 술이 싫어진 거예요. ですが私を奴隷にしているサタンを踏み砕いたイエス・キリストを信じて祈ったら、その後からはお酒が嫌になりました。 체험이 온다니까요. 体験したわけです。 귀신에 시달리는 사람, 이 귀신에 시달리고 가위 들리는 사람 예수 이름 불러보라니까. みんな体験できます。もう金縛りに遭う人、あるいは精神を病んでいる人、イエス様の名前を呼んでください。 자기 집안의 문제가 어떤 문제였는지 自分の家庭問題は何なのか、 그 귀신의 일이라는 걸 알고 예수 이름으로 불러보라니까. それはサタンの奴隷であった結果だと分かってイエス様の名前を呼んでください。 오늘 아침에 일부 때 어떤 자매가 자기가 직장인데 진짜 귀신같이 생긴 사람이 마귀같이 생긴 사람이 자기를 괴롭힌다는 거예요. 今朝の一部礼拝である姉妹がこう言っていました。自分の職場に本当に悪魔みたいな人がいて自分をいじめてくると。 그래서 회사 가기 싫다는 だ 거죠. から会社に行きたくない。 일이 정말 힘들다는 もう 거죠. 本当に仕事が大変ですと。 그러다가 예수 그리스도 이름으로 그 사람이 마귀가 아니라 마귀가 그 사람을 시켜가지고 나를 괴롭힌다는 것을 알고 예수 이름으로 부르기 시작했어요. でも御言葉を通してその人が悪魔なんじゃなくて、その背後に悪魔が働いていることを気づいて、悪魔を打ち砕くイエス様の名前で祈りました。 물론 그 사람한테 들으라고 한 건 아니에요. もちろんその人に聞かせたわけでもありません。 예수 그리스도 이름으로 나를 괴롭히는 저 여자를 통해서 괴롭히는 마귀는 길박받을지다. ただ心の中で祈ったわけです。イエス様の名前で彼女を通して私を苦しめるサタンは打ち砕かれよと。 그 기도하고 나서부터 그 여자가 바뀌었대요. 그 その 사람이. 祈りをしてからその同僚が完全に変わったそうです。 이렇게 쉬운 것을 こんなに簡単なんだと。 이렇게 쉬운 것을 몰라가지고 고생했다는 こ 거예요. んなに簡単なことを私はこれまで知らないでずっと苦しんできたと証しをされました。 이 마귀의 존재가 얼마나 나쁜다는 것을 우리가 알아야 합니다. この悪魔がどんなに悪質で私たちを滅ぼそうとする存在か気づかないといけません。 일본 사람들은 그냥 무조건 마스크 쓰기 좋아하지 않아요. 혹시 감기일까봐. こう日本人というのはよくマスクをつける国民ですね。こう病気になるんじゃないかなと。 마스크 쓰고 다니는 외국 사람 보면 저 일본 사람이에요. 大体外国でマスクをつけている人は大体日本人です。 그건 잘 알면서 귀는 잘 알면서 왜 마귀를 모르냐 이 でも 말이지. ばい菌は怖いと、ばい菌は意識するのにどうしてサタンは意識しないんでしょうか。 이 마귀는 마스크 써서 한 게 없어요. このサタンはマスクをかぶってても何の意味もないわけで 우리 す。 교회 성도는 그렇지 않은데요. 여기 가면은 중국 사람인지 일본 사람인지 한국 사람인지 얼굴 보면 금방 알아요. そして大抵こう同じアジア人でも日本人か中国人か韓国人か顔を見るとこうパッと分かります。 얼굴이 가장 어두운 사람 일본 사람이에요. で見分け方としてはこう一番暗い顔をしているのが日本人で 또 す。 일본에서 오래 살면 또 얼굴이 어두워져요. また外国人でも日本で長く暮らしていると同じように暗くなっていき 누가 ます。 그렇게 하냐 이 말이냐. 誰がそうさせているんでしょうか。 가장 공기도 좋고 물도 깨끗한 일본이 3つの国の中で一番空気もきれいで水もきれいなのが日本なのに、 흑암이란 말이죠. 暗闇がそうさせるわけです。 그래서 그리스도가 필요하단 말이죠. だからキリストが必要です。 일본이야말로 진짜 그리스도가 필요해요. 日本にこそ本当にキリストが必要です。 아멘. 더 이상 의심할 거 없어요. これ以上疑う必要はありません。 믿고 안 믿을 것이 아니라 진짜 믿어야 합니다. 信じる信じないではなく本当に信じてください。 믿으면 끝나는 거예요. 信じると終わります。 믿으면 하나님이 함께 하세요. そして信じると神様が私と共におられます。 23절. 23節見てください。 보라 처녀가 잉태 아들을 낳을 것이요 그의 이름을 임마누엘이라 하리라 하셨으니 이는 번역한즉 하나님이 우리와 함께 계시다 함이라. 見よ、処女が身ごもっている。そして男の子を産む。その名はインマヌエルと呼ばれる。訳すと神は私たちと共におられるという意味である。 하나님이 함께 했어요. 神様が私と共におられます。 모든 우주를 다 만드신 하나님이 全宇宙の創造者である神様が、 우주 만물을 다스리는 분이 宇宙万物を治める方が、 예수 그리스도가 하나님이 イエス・キリストが、 성령이 나와 함께 聖 했단 霊 말이에요. 様が私と共にいてくださるわけです。 문제 끝난 거예요. 問題はありません。 내 문제가 아니에요. もはや私の問題ではありません。 문제가 있지만은 내 문제가 아니란 말이에요. 問題はあるんですが、それは私の問題ではないんです。 하나님이 함께 하시니까 주님이 책임진다 이 말이죠. 神様が共におられるので、神様が責任を取ってくださいます。 이번에 제가 오나도 가서 맛있는 라면집 여러분도 가보세요. 진짜 맛있는 라면집에서 라면을 맛있게 먹었어요. 先週は大船渡に行っていて、もう本当に美味しいラーメン屋さんに案内してもらって美味しいラーメンをいただきました。ぜひ 나하고 皆さん 이제 にもお勧 고마츠 めしたい 목사와 で 같이 す。 갔어요. そして私と小松牧師と一緒に行ったわけなんですが、 고마츠 목사가 맛있게 먹고 나서는요 호주머니에서 돈을 내려고 그래요. 小松牧師が美味しくいただいた後に自分でレジで支払いをしようとするわけで 제가 す。 그렇게 가만히 보니까 돈도 별로 없어요. で、私がよく見たところ、そんなにお財布にお金もないわけです。 나하고 같이 갔으니까 자기는
그냥 맛있게 먹으면 끝나는 거 아니에요? 主任牧師である私と一緒に行きましたから、もう彼はごちそうさまでしたでいいじゃないですか。 그렇습니다. 우리는 문제 있다 돈이 없더라도 주님이 나와 함께 하시니까 그냥 누리면 되는 겁니다. そうなんです。私たちにお金がなかったとしても、私たちに神様が共におられるので、もう任せてただ味わえばいいわけです。 아멘. 내가 주인 되려는 게 하나님 가만히 계세요. 내가 다 하나님 거 책임지겠습니다. 그러면 안 되잖아요. でもいやいや神様申し訳ないのでじっとしていてください。もう自分でやりますからとなったら問題になるわけです。 예수님 하나님이 주인. 神様が主人です。 아멘. 그게 신앙이에요. これが信仰です。 하나님이 나와 함께 하시는. 神様が私と 그래서 共にお 문제 られる。 없어요. だから何の問題もありませ 내 ん。 문제가 아니에요. もはや私の問題ではありません。 할렐루야. 그분이 날 인도하십니다. その方が私を導いてくださいます。 여호와는 나의 목자시 내게 부족함이 主は 없으리로다. 私の羊飼い、私に乏しいことはありません。 푸른 물가로 인도하시고 쉴만한 물가로 인도하시도다. 私を緑の牧場に憩いの水場に導いてくださいます。 나를 인도했어요. 私を導いてくださいます。 걱정할 것이 없단 말이죠. 何の思い煩いも必要ありません。 그게 신앙생활이에요. これが信仰生活です。 성령 충만을 주십니다. そして聖霊10万をくださいます。 기도하면은 성령 충만 믿음을 주세요. 祈ると聖霊10万をくださって信仰をくださいます。 하나님이 나와 함께 하시고 나를 인도하시는 걸 믿어지면 끝나는 거죠. 神様が私と共におられる、私を導いてくださる、このことが信じられればもう終わりです。 기도응답이 되어지는 겁니다. 祈りの答えが与えられます。 하나님이 나와 함께 하시고 나를 인도하신다. 神様が私と共におられる、私を導いてくださる、 내 문제 전부 다 해결해 주셨다. 私の問題を全部解決してくださる。 믿으면은 해결돼요. 信じるときに解決されます。 멋있게 해결돼요. 素晴らしく解決されます。 완전히 해결됩니다. 完全に解決されま 안 す。 믿으니까 그런 거예요. でも信じないからいつまでも残ります。 그러니까 뭘 달라고 기도하지 말고 믿게 해달라고 기도했잖아요. ですから何かをくださいと祈るのではなくて、信じるようにしてくださいと祈ってくださ 안 い。 믿으면서 자꾸 달라고 하니까 참 답답하지 하나님은. 信じてもいないのにくださいくださいというので神様ももどかしいわけです。 다 해결해 줬는데 안 믿으니까 문제가 해결 そ 안 して 되는데. もうすでに全部解決したのにまだ解決されていませんと信じていなくてくださいというから問題なわけです。 우리 믿음 달라고. ですから信仰をくださいと、 즉 성령 충만 달라고. つまり聖霊10万をくださいと、 아멘. 그리스도를 믿는 믿음을 달라고. キリストを信じる信仰をください。 그러면 천사들이 막 동원돼요. すると天使が動員されます。 그리스도를 믿는 사람에게 천사가 동원되니까. キリストを信じる人に天使が使わされま 하나님 す。 자녀에게 천사가 神 동원돼요. 様の子供に天使が使わされま 힘을 す。 주세요. 힘을. そして天使は力をくれます。 영력과 지력과 체력, 경제력, 인력을 주세요. どんな力か、霊力、知力、体力、経済力、人力をくださいます。 그리고 흑암을 꺾는 귀신을 다 몰아내는 우리에게 권세를 주셨어요. そして信じるときに暗闇を砕く権威が与えられました。 하나님 나한테 능력을 주시고 神様、私に力をください。 성령 충만 주시고 聖霊10万をください。 흑암을 꺾어 주시고 暗闇を砕いてください。 이 방해꾼 하나님이 가장 미워하고 가장 증오하는 이 방해꾼 우리도 지금 결박하는 거예요. 神様が一番憎んでいて、一番敵意を持っているこのサタンを私たちも砕くことができます。 여러분요. 응답은요. 이 마귀를 미워하는 마음이 생기고 마귀가 의식이 되는 수부터 막 응답이 옵니다. 皆さんいつ答えは始まるんでしょうか。サタンという存在に気づいてサタンに敵意を持つ時からです。 우리 이제 금년 하는데 엄청난 많은 응답들을 받았어요. 今年1年間福音宣教協会はたくさんの答えをいただきました。 늘 사탄 얘기 들었지만 금년처럼 사탄의 머리통을 깬 얘기 말씀 금년만큼 많이 한 해가 없습니다. いつもサタンの話とそのサタンを踏み砕いた王であるキリストの話はしていましたが、今年ほどこんなに強調した年はなかったと思います。 근데 오늘 일부부터 그 자매도 얘기가 오랫동안 교회를 몇 년 다녔지만요 금년처럼 응답받은 것이 없었다는 거예요. そうしたら見業が起こっているわけです。先ほど話した一部の姉妹も長い間信仰生活していたけれど、今年ほど答えられた年はありませんと言っていました。 그리스도가 사탄을 머리를 깼다. キリストがサタンの頭を踏み砕いた。 문제를 일으키는 마귀가 끝났다. 問題を起こすサタンを踏み砕いてくだ 전에는 さっ 문제가 た。 일어나도 이 마귀 때문에 일어났다는 것도 전혀 몰랐어요. 前は問題があってもこの問題がサタンのせいだと気づきませんでした。 그래서 그게 이 마귀는요 자기 자신을 모르도록 하게 합니다. サタンというのはいつも自分の正体を隠すわけです。 하나님 증명하는 간단해요. 神様の存在を証明するのは簡単です。 마귀 들린 사람이 너무 많으니까 サタンに疲れている人がたくさんいます。 예수 그리스도 이름 물어보면 금방 표시난다니까. そこでイエス・キリストの皆を呼べばすぐ反応があります。 진짜 하나님 살아계시다는 것을. 本当に神様が生きておられます。 정말 그리스도는 모든 문제 해결자라는 것을. 本当にキリストはすべての問題の解決者だと分かります。 우리에게 그 권세를 주셨습니다. 私たちにもその権威が与えられました。 이 방해꾼 예수 그리스도 이름으로 결박받고 떠나갈지어다. この妨害者サタンはイエス・キリストの皆で打ち砕かれ退け、 그걸 못 오니까 얘 부부싸움
부부싸움하는 거예요. でもそれに気づかないでこの権威も使わないので夫婦喧嘩になってしまいます。 하나님은 부부싸움하고 가정이 깨지기를 원합니까? 神様がクリスチャンが夫婦喧嘩をして家庭が壊れることをお望みでしょうか。 사탄만 좋아하는 거예요. サタンが手を叩いて喜ぶことでしょう。 옳지 싸워라. そうだもっとやれ。 옳지 이혼해라. そうだ離婚しろ。 그게 사탄의 전략입니다. それがサタンの策略です。 하나님 그게 반대란 말이에요. 神様は逆です。 그 마귀를 깨붙는 거예요. そうさせるサタンを踏み砕く方です。 우리 후지전조로 장로님 부부가 이혼했었습니다. 藤井長老夫妻は離婚していらっしゃいました。 열심히 우상 숭배했어요. 一生懸命偶像崇拝してい 그 まし 결과 た。 귀신이 역사하니까 부부가 깨진 거죠. その結果サタンが働いて家庭が壊れてしまったわ 세 けで 명의 す。 딸들이 얼마나 고통스러운지 말할 수 없죠. 3人の娘たちがどんなに苦しんだか計り知れません。 그런데 아야코 권사님이 먼저 예수 그리스도를 믿었어요. ですが綾子看守が先にイエス様を信じました。 이 마귀가 우리 가정을 깼구나. そして私の家庭を壊したのはサタンだった。 그러나 뭐 세원은 이제 뭐 별 생각은 없고 저 남편 전 남편 참 불쌍하다. 저 마귀에게 종돼서 불쌍하다. 복음을 전했습니다. そこでまだこの福音を知らないこの前の夫、そしてまだサタンの奴隷でかわいそうだということで福音を伝えまし 또 た。 잘 들어가지고 교회 왔어요. そして相手もつまり長老の方も信じて教会に来まし 물론 た。 남남이니까 따로따로 앉아 있었어요. でももう夫婦でもありませんから遠いところに座っていました。 또 성도 다 달라요. そしてもう違う名字になっているわけです。 나도 お互い 부부인지를 저는 몰랐어요. だから私も初めてお会いした時そのような状況だったのでご夫婦だったとは知り 근데 ません 한참 でした。 있다가 결혼을 했어요. 둘이 다시. でもしばらくされてまた再婚をされました。 아, 우리가 마귀에게 속았구나. 私たちはサタンに騙されていました。 다시 재혼합시다. もう一度結婚합시다 もう一度再もう一度やり直 그래서 し 제가 ます。 주례식을 했어요. そこで私がその主礼を行いました。 그랬더니 세 딸들이 막 기뻐가지고 막 눈물을 흘렸어요. もうそこで3人の娘たちが本当に喜んで泣いて喜んでいました。 그게 뭐 얼마 전이에요. もうしばらく前です 그래서 ね。 이제 신학교가 들어와가지고 전도사까지 됐어요. ですが今は長老が進学校にも通われてそして伝道師になってらっしゃ 큰딸 います。 미카가 결혼해가지고 두 번째 아기가 나와서 이번에 오늘 세례를 받았습니다. また長女の美香さんはご結婚して2人の子供がいるんですが今日その2番目のお子さんが洗礼式も受けました。 만약 그리스도 몰랐더라면은 もしキリストを知らなかったら 오늘 우상 숭배하다가 偶像崇拝して 자기뿐 아니라 계속 저주가 재앙이 낼 수밖에 自 없어요. 分だけではなく周りにも子供にもどんどん災いが続いていくわけです。 그리스도를 믿는 순간 하나님이 함께하시고 でもキリストを信じる瞬間神様が共におられる。 하나님이 인도해 주시고 神様が導かれま 모든 걸 す。 회복시켜 주고 すべてを回復してくださいます。 하늘 군대가 동원되어지고 天の軍隊が使わされます。 흑암이 무너지고 暗闇が砕かれます。 천국이 된다니까. そしてその場所が天国になります。 아, 이걸 왜 안 믿냐 말이죠. どうしてこのことを信じないんでしょうか。 그리고 세 번째, 지금도 가끔 부부 싸움이지만은 그래도 얼마나 멋있는 전도자입니까? 例えば藤井長老は今でも時々喧嘩されますがどんなに素晴らしい伝道者夫婦でしょうか。 더 믿으면 되는 거예요. もっと信じると変わります。 아멘. 예. 정말 우리가 믿는 것밖에 私たち 없습니다. は信じることだけです。 누림이에요, 누림. そして信じるときに味わいます。 누림. 내가 하는 게 아니라 누리는 거예요, 믿는 거예요. 何かやるではありません。ただ信じるときに味わうことができます。 그러구나, 이 그리스도를 믿으면 되는구나. このキリストを信じればいいんだ。 그리스도를 통해서 주신 이 축복을 누리면 되는구나. キリストがくださる祝福を味わえばいいんだ。 그럼 믿음이 필요하구나. そのためには信仰が必要です。 믿음을 어떻게 생기느냐? では信仰はいつ生まれるんでしょうか。 로마서 10장 17절에 그럼 믿음은 들음에서 나며 ローマ10章17節に書かれています。信仰は聞くことから始まり、 들으면 그리스도의 말씀으로 말미암니다. 聞くこととはキリストについての御言葉によるのです。 다른 말 들으면 안 돼요. 他の話を聞いてはいけません。 그리스도의 말씀을 들어야 해요. キリストについての言葉を、御言葉を聞くことです。 복음을 들어야 해요. つまり福音を聞くことです。 일본과 지금 세계교회는 그리스도는 얘기 않고 필요 없는 얘기 반대되는 얘기만 많이 합니다. でも今日本や世界教会で福音についての御言葉は扱わないでもういらぬ話どうでもいい話をするわけです。 마귀가 좋아하는 얘기만 합니다. 悪魔が喜ぶ話だけをし 그러니까 ます。 계속 그 메시지 듣다면 싸움이 일어나요. そのような話ばっかり聞くと逆に喧嘩が起きます。 한국교회가 왜 싸우냐? どうして韓国教会で争いが起きるのか。 마귀가 좋아하는 말을 듣는다니까. 悪魔が喜ぶ話をしているからです。 내가 지금 메시지를 좋은 복음을 듣고 있는 자 그렇지 않는 메시지를 듣느냐면 내가 내 삶을 보면 압니다. 今私の聞いている御言葉が福音のメッセージか福音でないメッセージかはそれを聞いている自分の生活を見ると分かります。 막 사모하고 싶고 막 사모하고 싶고 막 그런 막 정죄하고 싶고 그건
그건 틀린 말을 듣고 있는 거예요. もう人の悪いところばっかり目につく、もう喧嘩してしまうならば間違ったメッセージを聞いているんです。 내가 메시지를 들을수록 막 힘이 나고 막 행복해지면 그건 바른 복음이에요. もし自分がメッセージを聞くたびに力が生まれてどんどん強くなるならば、それは福音のメッセージです。 자꾸 들을수록 우울해지고 슬퍼지고 막 그러면 그 마귀의 말입니다. でも聞けば聞くほど落ち込んでしまう、悩んでしまう、なんでなんだろうと思ってしまうならば、それは間違ったメッセージです。 같은 성경인데도 그렇다니까. 同じ聖書なのにそうなんです。 여러분요, 마귀가 좋아하는 메시지 하면은요 금방 뭐 우울증 옵니다. 皆さん、サタンが喜ぶメッセージを聞くとすぐ鬱になってしまいます。 근데 이 설교는 그런 메시지를 안 듣더라도 자기 생각에 자꾸 그 마귀가 좋아하는 생각을 많이 하는 경우가 많아요. また説教はそのような意図で言っていないのに、自分の考えでサタンの喜ぶ考えをしてしまうことが多いです。 우리 생각이 대부분이 사탄이 좋아하는 생각을 합니다. 私たちの考えのほとんどがサタンの喜ぶ考えであるわけで 자기를 す。 정죄하고 自分を罪に定めたり、 자기를 막 열등감 갖게 하고 また人を裁いたり、また自分が劣等感に悩んだり、 불안하고 不安になったり、 자꾸 그런 생각이 들어가는 そ 거예요. ういう考えばっかりです。 그래서 복음을 자꾸 듣는 거예요. だから福音を聞かなければなりません。 복음을 자꾸 듣는 거예요. 福音を何度も聞くことです。 문제 끝났다. 問題は完了した。 나는 진짜 엄청난 축복을 받았다. 私は本当に素晴らしい祝福を持っている。 그 말씀 붙잡고 묵상하는 거입니다. この御言葉を掴んで黙想することです。 치유가 됩니다. 癒されます。 감사가 넘쳐요. 感謝があふれます。 그래서 초대교회는 모여서 그 말씀 듣고 같이 기도했던 거예요. ですから初代教会は時間さえあれば集まって御言葉を分かち合って交わりをしたわけです。 사도행전 2장 それ 42절에 が使徒一章14節です。 사도의 가르침을 받아. 使徒の教えを固く守 이 り、 사도들은 어떤 사람 완전히 복음으로 결론을 난 こ 사람들이에요. の人たちはどんな教えをしたでしょうか。彼らは福音で完全に結論を出した人たちで 완전히 した。 복음으로 결론난 메시지를 듣고 完全に福音で結論を出した人たちの教えを聞いて 서로 교제하고 交わりをし、 서로 그런 사람들과 만나서 얘기한단 つ 말이에요. まり同じような思いを持っている人たち同士で話をしたわけです。 여러분 늘 복음으로 결론 안 나고 불신앙하고 자기 말을 하는 사람하고 늘 같이 있어보세요. 자기도 그렇게 이상해져요. 皆さん、もし全く福音で結論が出ていない、もう自分の考えしかないという人とあんまり仲良くしてしまうと、自分もそれが移ってしまいます。 그러니까 믿음이 결론 난 사람과 서로 자꾸 만나고 ですから信仰で結論を出した人と頻繁に会って、 그리고 같이 기도하고 そして一緒に祈る。 그러면 힘이 생기는 거예요. すると力が生まれてきます。 그러면 자기가 현장 가서도 승리하는 거예요. すると自分の現場にいた時も勝利することができます。 자기 현장에서도 예수가 그리스도다. 自分の現場でもイエスがキリストで 뭐 す。 문제 없다. 何の問題もありません。 그리스도가 다 끝냈다. キリストが完了したからです。 그리스도가 함께 하신다. キリストが共におられますから、 수감 결박하라. 暗闇を砕きます。 할렐루야. 그리고 현장에 전도 운동이라는 겁니다. そうやって現場に伝道運動が起こります。 근데 정말 성령이 역사하는 거죠. 本当に聖霊様が働くわけです。 오직 성령이 내게 임하시면 너희가 권능을 받고 ですから、しかし聖霊があなた方の上に望まれるとき、あなた方は力を受けます。 땅까지 이르러 증인입니다. そして地の果てにまで私の証人となります。 증인이 되는 거예요. 証人になるわけです。 아멘. 성령이 임하기 聖 때문에 霊が望まれるの 이미 で、 성령이 우리 안에 계시기 す 때문에 でに聖霊が私たちと共におられるの 그러니까 で、 이제 성령이 충만하도록만 우리가 하면 되는 거예요. ですからあとは共におられる聖霊様が私を満たすように、つまり聖霊充満するように祈ることです。 성령이 계시는데 괜히 걱정하고 염려하고 딴짓하면은요 성령이 마음이 아프지 않습니까? 聖霊様はいつも共におられるんですが、私たちが思い煩って不安になると、御霊を悲しませて消してしまうことになります。 또 우리가 어떻게 성령을 받았어요? 私たちはどうやって聖霊をいただきましたか？ 율법으로 성령을 받은 게 아니잖아요. 立法でいただいたわけではないでしょう。 오직 복음으로 받았단 た 말이에요. だ福音を信じる信仰でいただきました。 율법 같은 얘기는 하지 말고 복음 얘기만 だから 하란 もう 말이에요. 立法の話はいらない。ただ福音の話です。 할렐루야. 그러면 증인이 된단 말이죠. すると証人になります。 그래서 요한복음 20장 21절에 아버지가 나를 보낸 것처럼 나도 너희를 보내노라. ヨハネ20章21節、父が私を使わしたように私もあなた方を使わします。 참 놀라운 일이죠. 驚くべき御言葉です。 하나님 아버지가 예수 그리스도를 사탄을 멸하려고 사탄에서 건져주시려고 우리 이 땅에 보내주셨단 말이에요. 父なる神様がサタンの手から私たちを救って打ち砕くために御子キリストを使わしました。 이번에는 우리를 보내가지고 今度は御子キリストが私たちを使わして、 우리가 사탄에서 고통당하는 사람을 건져내는 거예요. 私たちも現場でサタンに苦しんでいる人を解放できるわけです。 우리가 그런 존재란 말이죠. 私たちはそのような存在です。 자, 아베 총리가 사탄을 이길 수 있습니까? 安倍総理がサタンに勝てますか？ 텐노陛下가 사탄을 이길 수 있습니까? 天皇陛下がサタンに勝てますか？ 이 땅에서 뭐 가장 돈 많은 사람 누구예요? この世界で一番の財閥は 그 誰で 사람이 しょう？ 사탄 이기 못 이겨요. 誰であれ、その人もサタンには勝てないわけです。 사탄의 종이 되었단 말이에요. サタンの奴隷ですから。かわい 불쌍한 사람이에요. そうな人たちで 또 す。 더 불쌍한 사람 그 사람들의 노예가 되어가서 사람들이 살고 있어요. もっとかわいそうなのは、さらにそのような人たちの奴隷になって人々が生きてい 그러니까 ます。 우울증 올 수밖에 없는 거죠. だから鬱になるしかありません。 그 사람들을 건져내는 거예요. 彼らを
解放することができます。 그만큼 여러분 우리는 모든 응답을 받았어요. 私たちはそれほどまでに全ての祝福をいただきました。 아멘. 이건 엄청난 은혜예요. これは驚くべき恵みです。 그래서 메리 크리스마스예요. だからメリークリスマスです。 그래서 그리스도입니다. だからキリストです。 승리하시길 주의 이름으로 축원합니다. 勝利なさることを願います。 아멘. 기도하겠습니다. お 하나님 祈りします。 감사합니다. 神様感謝します。 우리에게 정말 사탄을 이길 권세를 주시고 私たちにサタンに勝つ権利をくださり、 사탄에게 고통당한 사람들을 건져낼 수 있는 능력을 주신 걸 サタ 감사합니다. ンに苦しむ人に勝利、サタンに苦しむ人を解放できる力をくださったことを感謝します。 우리를 사탄에서 건져내기 위해서 오신 그리스도, 私たちをサタンから解放するために来られたキリストよ。 이 그리스도를 보내주신 아버지 하나님, またこのキリストを使わした父なる神様、 참으로 감사합니다. 本当に感謝しま 우리 す。 속에 들어와 계시는 성령님, 私たちのうちにおられる聖霊様、 정말 성령으로 역사해 주옵소서. 本当に働いてくださ 하늘 い。 군대를 다 동원시켜 주시고 天の軍隊を使わして、 우리의 염려, 근심 모든 문제 이 시간에 완전히 결박시켜 주시고 私たちの思い煩い悩み、この時間完全に完了してください。 진짜 범인 중에 범인은 사탄인 것을 악령인 것을 깨닫게 해주시고 本当の真犯人はサタンであり悪霊であることに気 이 づきますよう 시간에 に。 명령하노니 악마 마귀야 이 사탄 악령들을 완전히 결박하고 今 떠나갈지어다. イエス様の皆で命じる悪魔サタンは完全に打ち砕かれ退け、 그리스도의 증인들을 역사해 주옵소서. キリストの証人にならせてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘.